హే గాయ్స్, దిస్ ఈజ్ నాగరాజు. ఎస్ఎస్వి జిమ్ టెక్ ఇన్ఫోకి స్వాగతం. ఈరోజు మన వీడియో వచ్చేసి అందరి ఇళ్ళలో ఉండే ఎక్స్టెన్షన్ బాక్స్ గురించి, దాని ప్రాబ్లమ్స్ గురించి, ఎక్స్టెన్షన్ బాక్స్లో కామన్గా వచ్చే ప్రాబ్లమ్స్ గురించి అనేది మీకు ఒకసారి లైవ్ వీడియో అనేది మీకు చూపిస్తాను. నేను ఇక్కడ తీసుకున్న ఎక్స్టెన్షన్ బాక్స్ వచ్చేసి యాంకర్ కంపెనీది. దీని ప్రాబ్లం ఏంటో ఒకసారి మీకు చూపిస్తాను. ఇక్కడైతే నేను స్విచ్ ఆన్ చేశాను, కానీ ఏ ఇండికేటర్స్ అనేది ఇండికేట్ చేయటం లేదు. నేను ఒకసారి మల్టీమీటర్ తోటి మాన్యువల్గా అనేది ఒకసారి చెక్ చేస్తున్నాను. ఇక్కడ పవర్ అయితే వస్తుంది. ఇప్పుడు నేను పెట్టిన ప్లగ్ వచ్చేసి డైరెక్ట్ ప్లగ్. ఈ ఎక్స్టెన్షన్ బాక్స్లో ఒక డైరెక్ట్ సాకెట్ అనేది ఉంటుంది, అలాగే 3 స్విచ్ కంట్రోల్ తోటి ఉంటాయి అన్నమాట. అలాగే ఇండికేటర్స్ కూడా ఉన్నాయి కదా ఇక్కడ. ఇండికేటర్స్ అందులో ఒకటి ఫ్యూజ్ బ్లోన్ ఇండికేటర్. నేను అది ఒకసారి ఓపెన్ చేసి చూస్తున్నాను, ఫ్యూజ్ బ్లోన్ ఇండికేటర్ కూడా వస్తుందా లేదనేసి. నేను ఇక్కడ ఒకసారి ఆన్ చేసి చూస్తాను. ఇక్కడ ఆన్ అవుతుంది కదా. ఫ్యూజ్ బ్లోన్ ఇండికేటర్ అనేది పనిచేస్తుంది, కానీ మనకి ఆర్ఎఫ్ఐ ఇండికేటర్ అలాగే ఫిల్టర్ ఇండికేటర్ అనేది వర్క్ చేయడం లేదు. ఇక్కడ ఆర్ఎఫ్ఐ ఇండికేటర్, ఫిల్టర్ ఇండికేటర్ అనేది మనకి ఎక్స్టెన్షన్ బాక్స్ అంతా కనుక ఓకే ఉంటే మనకి ఈ 2 ఇండికేటర్స్ అనేది ఇండికేట్ చేస్తాయి మనకి. దీన్ని ఒకసారి ఓపెన్ చేసి అనేది చూద్దాము. అలాగే అంత అయిపోయినాక కూడా ఒకసారి క్లీన్ చేసి కూడా చూపిస్తాను. ఒకసారి ఓపెన్ చేసిన తర్వాత మీకు మళ్ళీ చూపిస్తాను. నేను ఇక్కడ పీసీ ఓపెన్ చేసి చూసాను. ఇక్కడ రెజిస్టర్స్ అయితే 2 బాగుంటాయి ఉన్నాయి, అలాగే ఒక ఎల్ఈడి అయితే కూడా డ్యామేజ్ అయి ఉంది. అది కూడా బాగుంటాయింది. వెనకాల సర్జ్ ప్రొటెక్షన్ కోసం వాడిన ఎంఓవి అయితే కరెక్ట్గా ఉంది. ఇండికేటర్ సంబంధించిన ఓన్లీ సర్క్యూట్ ఇది, అలాగే సర్జ్ ప్రొటెక్షన్ సంబంధించిన సర్క్యూట్. ఇందులో ఎక్కువ కాంపోనెంట్స్ ఏముండవు, డయాడ్స్ అలాగే రెజిస్టర్స్, దాంతోపాటు ఇండికేటర్స్ కోసం మన ఎల్ఈడీస్, అలాగే సర్జ్ ప్రొటెక్షన్ కోసం ఒక ఎంఓవి అనేది ఉంటుంది. అంతగానే ఎక్కువ కాంపోనెంట్స్ అయితే ఇందులో లేవు. చేయడం అనేది కొంచెం నాలెడ్జ్ ఉంటే ఈజీని. నేను ఒకసారి ఇక్కడ మల్టీమీటర్ తోటి ఒకసారి అన్నీ చెక్ చేసుకుంటాను. చెక్ చేసుకున్న తర్వాత ఏమేమి వాల్యూస్ వస్తాయనేది మీకు చెప్తాను.
సో, కాంపోనెంట్స్ అన్నీ చెక్ చేసిన తర్వాత సో, 2 రెసిస్టర్స్ అయితే డ్యామేజ్ అయ్యాయి. అలాగే ఒక ఎల్ఈడీ అయితే డ్యామేజ్ అయింది. సో, నేను అవి రీప్లేస్ చేసి మీకు ఒకసారి మళ్ళా చూపిస్తాను. అలాగే దానికి సంబంధించిన వాల్యూస్ కూడా మీకు ఒకసారి అనేది చూపిస్తా. సో, ఇక్కడ పోయిన కాంపోనెంట్స్ అన్నీ తీసేసి న్యూ కాంపోనెంట్స్ ఒకసారి మీకు చూపిస్తాను ఏసేసి. అలాగే ఇక్కడ మనకి ఎల్ఈడీస్ వచ్చేసి 5 mm ఎల్ఈడీస్, అలాగే రెసిస్టర్స్ వచ్చేసి 68K, లేదంటే ఆ ప్లేస్‌లో మీరు 100K ఉన్నా కూడా వాడుకోవచ్చు. అలాగే డయోడ్స్ 4007 డయోడ్స్, అలాగే ఫ్యూజ్ వచ్చేసి 6 amps ఉంటది ఇందులో. ఒకవేళ మీకు కొంచెం ఎక్కువైనా వేసుకోవచ్చు, 10 amps వరకు అయితే మనం వేసుకోవచ్చు దీని వైరింగ్ ప్రకారం అయితే. సో, 6 amps కన్నా తక్కువ వేస్తే గనక మనకి తొందరగా ఫెయిల్ అయిపోతాయి ఎక్స్టెన్షన్ బాక్స్‌లు అనేవి. సో, 6 amps అయితే మినిమమ్ వేసుకొని వాడుకోండి. సో, ఇక్కడ నేను కాంపోనెంట్స్ అనేది వేసేసాను. ఒకసారి ఫిక్స్ చేసి కూడా మీకు ఆన్ చేసి చెక్ చేద్దాము.
సో ఫిక్సింగ్ అనేది కంప్లీట్ అయింది. సో ఒకసారి ఆన్ చేసి చూస్తున్నాను ఇక్కడ. సో ఫిల్టర్ అనేది ఇండికేట్ చేస్తుంది కానీ ఆర్ఎఫ్ఐ అనేది ఇండికేట్ చేయడం లేదు. సో మనకి ఆర్ఎఫ్ఐ అలాగే ఫిల్టర్ అనేది 2 ఇండికేట్ చేసినప్పుడు మాత్రమే ఈ ఎక్స్టెన్షన్ బాక్స్ అనేది 100% ఓకే ఉన్నట్టు. సో అలా ఎందుకు అవుతుందంటే ఇక్కడ నేను చేస్తున్న దగ్గర అయితే ఎర్తింగ్ లేదు. సో ఎర్తింగ్ లేనందుకు ఫిల్టర్ అనేది ఒక్కటే వస్తుంది ఇండికేటర్, ఆర్ఎఫ్ఐ అనేది రావడం లేదు. సో నేను ఒకసారి ఇదంతా క్లీనింగ్ అనేది చేస్తున్నాను. సో క్లీన్ అయిపోయినాక మీకు ఒకసారి లైవ్లో ఎర్తింగ్ ఉన్న దగ్గర కూడా ఒకసారి చెక్ చేసి చూపిస్తాను. సో నేను ఇక్కడైతే క్లీన్ చేస్తున్నాను, ఐపీతో క్లీన్ చేస్తున్నాను. మీరు కోలినైనా వాడుకొని క్లీన్ చేసుకోండి, అలాగే టిన్నర్ అయినా పెట్టి క్లీన్ చేసుకోవచ్చు. సో క్లీన్ చేస్తున్నప్పుడు మాత్రం ఎక్స్టెన్షన్ బాక్స్ అనేది ఆఫ్లో పెట్టి క్లీన్ చేసుకోండి, లేకుంటే కంపల్సరీ షాక్ అనేది మనకి షాక్ కొడుతుంది. సో ఇదంతా క్లీనింగ్ అయిపోయిన తర్వాత నేను మళ్ళీ మీకు ఒకసారి ఆన్ చేసి చూపిస్తాను. అలాగే మన ఛానల్లో మెయిన్ వచ్చేసి జిమ్కి సంబంధించిన సర్వీస్ సెంటర్ ఇది, ఎలక్ట్రికల్ షాప్ అయితే కాదు. సో మీకు ఎలక్ట్రికల్ సంబంధించిన ఏమైనా డౌట్స్ ఉన్నా కూడా నాకు కామెంట్ చేయండి, నేను తప్పకుండా ఇన్ఫర్మేషన్ అనేది ఇస్తాను. మెయిన్ వచ్చేసి జిమ్ సర్వీస్ సెంటర్ ఇది. సో నేను ఫ్యూచర్లో జిమ్కి సంబంధించిన వీడియోస్, అలాగే రిపేర్కి సంబంధించిన వీడియోస్, అలాగే ఇన్స్టలేషన్కి సంబంధించిన వీడియోస్ అనేది పెడతాను. సో మన ఇక్కడ సర్వీస్ సెంటర్లో ఆల్ జిమ్ ఎక్విప్మెంట్స్ అనేది సర్వీస్ అలాగే ఇన్స్టలేషన్స్ చేయడం జరుగుతుంది. సో ఎవరైనా ఇంట్రెస్ట్ ఉంటే కనుక, అలాగే ఇన్ఫర్మేషన్ కావాలన్నా నాకు కామెంట్ చేయండి, నేను తప్పకుండా అనేది రిప్లై ఇస్తాను. సో ఇక్కడ పాయింట్స్ అనేవి కొంచెం రస్ట్ వచ్చింది, సో అది క్లీన్ చేస్తున్నాను. క్లీన్ అయిపోయిన తర్వాత ఒకసారి మీకు ఆన్ చేసి ఎర్తింగ్ దగ్గర ఉన్న ప్లగ్లో పెట్టి ఒకసారి అయితే చెక్ చేసి చూపిస్తాను. సో అలాగే ఇందులో ఫ్యూచర్లో జిమ్కి సంబంధించిన ఇన్ఫర్మేషన్ ఎక్కువ రాబోతుంది. సో ఎవరైనా జిమ్కి సంబంధించిన ఇన్ఫర్మేషన్ కావాలంటే కనుక మన ఛానల్ని ఫాలో అయిపోండి, సబ్స్క్రైబ్ చేసి పెట్టుకోండి. సో ఇక్కడ ఒకసారి ఆన్ చేసి చూస్తున్నాను. సో ఇక్కడైతే ఎర్తింగ్ ఉంది. సో నేను ఇక్కడ ఆన్ చేసి చూస్తాను. సో ఇక్కడ ఆర్ఎఫ్ఐ ఫిల్టర్ అనేది 2 ఇండికేటర్ వస్తున్నాయి. సో ఇక్కడ ఎక్స్టెన్షన్ బాక్స్ అనేది మొత్తం ఆల్ ఓకే అన్నట్టు. ఇక్కడ మన ఎక్స్టెన్షన్ బాక్స్ మీద కూడా రాసి ఉంది కదా, ఇక్కడ ఆల్ ఓకే అంటే 2 ఇండికేటర్లు ఆన్ ఉంటే ఆల్ ఓకే. అలాగా దానికి సింబల్, ఇండికేటర్ సింబల్కి సంబంధించిన ఇన్ఫర్మేషన్ అనేది కూడా ఇక్కడ బాక్స్ మీద అనేది మెన్షన్ చేయడం జరిగింది. అలాగే ఫ్యూజ్ కూడా ఒకసారి ఓపెన్ చేసి చెక్ చేసి చూపిస్తాను మీకు. సో ఫ్యూజ్ బ్లోన్ అయినప్పుడు ఏమి ఇండికేటర్ వస్తున్నాయని. సో ఇక్కడ ఫ్యూజ్ బ్లోన్తో పాటు ఆర్ఎఫ్ఐ వస్తుంది, ఫిల్టర్ వస్తుంది. అంటే ఇక్కడ ఈ 3 ఇండికేటర్లు వస్తున్నాయి కదా. సో ఇక్కడ అంత ఎక్స్టెన్షన్ బాక్స్ అంతా ఓకే ఉంది, కానీ ఫ్యూజ్ బ్లోన్ అనేది దానికి అది మాట. సో ఇదేనండి వీడియో. మీకు వీడియోకి సంబంధించి ఏమైనా డౌట్స్ ఉన్నా కూడా నాకు కామెంట్ చేయండి, తప్పకుండా అనేది రిప్లై ఇస్తాను. అలాగే ఎవరైనా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే కనుక సబ్స్క్రైబ్ చేసి పెట్టుకోండి ఎస్ఎస్వి జిమ్ టెక్ ఇన్ఫోకి. అలాగే ఫ్యూచర్ వీడియోస్ కోసం మన నోటిఫికేషన్ సింబల్ని యాక్టివేట్ చేసి పెట్టుకోండి, గంట సింబల్ని. ఇంకో వీడియోతో మళ్ళీ వస్తాను. జై హింద్.